আসসালামু আলাইকুম। আজকে কিতা করমু? চিচিংড়ার পাতা দিয়া শুটকি চাটনি বানাইমু। চিচিংড়ার গাছ তো মরি গেল, পাতা তো আর পাইলাম না। আছো নি রঙ্গিলার ভাই বইন অকল? দেখবায়, আমার একটা মই ছিলা, তান বাগানো অনেক চিচিংড়া পাতা অইছে। আমার মামি কইলা, "তুমার মইর বাগানো চিচিংড়া পাতা আছে, চিচিংড়া ধরছে।" মইরে কইলাম, "মই, আমারে চিচিংড়া পাতা দেও।" মই মানে কিতা, খালা আর কি, আসলে আমার মার মামাত্তো বইন গিয়া। আমার তো আর মই নাই, আমার মায়ের মামার ঘরর বইন। তো মইয়ে দিছইন আইন্না আমারে চিচিংড়ার পাতা। আমি তো প্রথম দিন আর শুটকি চাটনি করতে পারছি না, আমার মেয়েটা অসুস্থ ছিল হসপিটালো। তার 3 দিন পরে শুটকি চাটনিটা বানাইরাম। আর আজকে তুমরার লগে শেয়ার কররাম। অনেক বিজি রঙ্গিলা। পাতাগুলা বালা করিয়া ধইলাম একটা বাউলো লইয়া, আর ধওয়া পরে একটা তাওয়া বওয়াইয়া পাতাগুলারে কিছু কুলা দিলাম। কুলা মানে কিতা, বয়েল অলাখান আর কি থুড়া। আর কিছু শুটকি ধইয়া শুটকিগুলাও কুলা দিছি। আর দিমু দুইটা নাগা মরিচ আর একটা পিয়াইজ, লাগবো আধা চামচ লবণ। আজকে মরচর গুঁড়া আর দিতাম নায়, কারণ নাগা মরচও অনেক ঝাল। আর আমার মনে চার গ্রিন করিয়া ভাতরে মাখাইয়া খাইতাম। খাও নি ভাই বইন অকল তুমরা ইলা? যদি খাও, কইও আমারে। আমি তো দেশর মানুষ, এইভাবে শুটকি চাটনি খাইছি, চিচিংড়া পাতা দিয়া, শিলপাটার মাঝে পিষিয়া, অনেক মজা লাগতো। আর রঙ্গিলায় সকল সময় কই, প্লিজ তুমরা রঙ্গিলার ফুল ভিডিওটা দেখিও, লাইক শেয়ার করিও। আর ধন্যবাদ ভাইয়ারে সকল সময় ভিডিও শেয়ার করার জন্য। অনেক সুন্দর কালার নানি, ভাত মাখাইলে গ্রিন অইবো। আর আমি মজা করি খাইমু। আমি কিতা করলাম, মিষ্টি আনাইলা। হসপিটাল তনে আইছইন, কইন মিষ্টি খাইমু আজকে সকলে। আমার ফুড়িয়ে কইরা তাইন ভিডিও করতা, আমি কইরাম আমি ভিডিও করতাম। আমরা মায়ে পুতে ঝগড়া করতেছি, কে ভিডিও করতা, কে না করতা। আসলে আমি বেসন কালারটু বালা পাই, ইলাটু বালা পাই না, খালি কালা জাম বালা পাই। আর আমবিলার মিষ্টি আমি অলরেডি বালা পাই না। রঙ্গিলার মাতো কিছু কষ্ট অর, কারণ রঙ্গিলার থাইরয়েডে লাগের, খালি মাতটা তলে দি যায়। জুরে চাই আনতাম, ভাঙ্গা ভাঙ্গা অইয়া মাতটা আয়। থাকিও তুমরা আমার লগে। আসমানটা মেঘে খালনি করিয়া আন্দাইর করিলিছে। তাই কই ভাই বইন অকলরে দেখাই, লাগের এত বৃষ্টি অইবো প্রচুর। সবাই দৌড়তেছে বাজার লইয়া ঘরো। আল্লাহ মেঘ দে, পানি দে, ছায়া দে রে তুই আল্লাহ, মেঘ দে। আসমান হইল টুডা টুডা, জমিন হইল ফাডা। মেঘ রাজা ঘুমাই রইছে, মেঘ দিব তোর খেডায়, আল্লাহ মেঘ দে। আসসালামু আলাইকুম, ধন্যবাদ সকলরে জানাই।